네, 안녕하세요. 반갑습니다. 현준입니다. 새해 복 많이 받으세요. 항상 건강하시고 새해는 좋은 일만 가득하시길 간절히 바라겠습니다. 네. 제가 유튜브를 시작한 게 2019년 10월 달쯤이었어요. 만으로 3년이 조금 넘었는데 정말 3년이란 시간이 정말 눈 깜짝할 사이에 지나간 것 같아요. 항상 즐겁게 영상을 찍을 수 있었고 댓글을 보고 위로를 많이 얻었던 것 같습니다. 힘이 많이 됐어요. 그래서 저도 여러분들에게 힘을 주고 싶다, 어떤 위로가 되는 말들을 해주고 싶다, 그런 생각을 많이 하는 계기가 되기도 했고요. 그래서 항상 감사드린다는 말씀 드리고 싶어요. 들어주셔서 감사하고 잊지 않고 찾아주셔서 감사하다고. 새해 인사라는 핑계로 속에 있는 얘기를 하고 싶네요. 그래요. 오늘은 정유로 작가님의 나는 천사에게 말을 배웠지 라는 시집과 정유로 작가님의 에세이 우리는 약속도 없이 사랑을 하고, 이 두 개의 책을 읽어드리려고 해요. 저는 정유로 시인님을 처음 알게 된 게 나는 천사에게 말을 배웠지란 책으로 알게 됐어요. 근데 처음에 시가 굉장히 어렵더라고요. 난해하기도 하고 뭔가를 슬픔을 이야기하고 있는 것 같은데 정확히 어떠한 종류의 슬픔을 이야기하고 있는 건지 가늠이 안 된다 하는 생각이 들 정도로 깊은 슬픔을 말하고 있는 것 같아서 처음에는 잘 이해가 되지 않았습니다. 근데 이 책 뒤편에 나와 있는 해설을 읽고 조금 이해할 수 있었어요. 그리고 더 이해할 수 있었던 건 우리는 약속도 없이 사랑을 하고 라는 정윤호 시인님의 에세이를 읽고 나서 시에서 나온 얘기들을 이해할 수 있었다고 말씀드리고 싶네요. 이 두 개의 책을 같이 본다면 정윤호 시인님에 대해서 더 많이 알게 되는 그런 순간이 아닐까 하는 생각을 해봤습니다. 전 정윤호 작가님에 대해서 이 책을 보고 내적 친밀감이 생겼어요. 그래요. 여러분들도 슬픔을 이야기하는 책을 읽고 다른 종류의 위로를 느끼셨으면 좋겠습니다. 나는 천사에게 말을 배웠지. 겨울의 젠가. 얼어붙은 호수 한가운데 우리는 목조 계단을 쌓아 올렸습니다. 신체의 일부를 보여주면서 손에 쥔 적 없는 마음을 밀어 넣으면서 눈을 마주보면서 팔과 다리로 탑을 쌓았습니다. 사람의 마음과 마음 사이 폭설을 내려주시어 들어갈 수 없는 길을 알게 하소서. 한 토막의 슬픔으로 무너진 사람이 혼자 걷는 눈길을 사랑이라고 말하게 하소서. 눈과 눈 사이에 거스를 수 없는 빛을 눈빛이라 부릅니까? 서로의 눈을 닫으면 슬픔만을 가져갈 수 없음을. 기쁨, 그것은 불탄 혀로 슬픔을 핥고 입술을 겹쳐 죽은 힘을 다해 외롭게 허물어지는 것. 사랑과 기쁨이 되어 타오르지 않는 발화점이 되어 세례. 잠자리 날개를 잘랐다. 장롱이 기울어졌다. 삐걱이는 의자에 앉아 나는 본 적 없는 장면을 슬퍼했다. 산파가 어머니의 몸을 가르고 아버지가 나를 안았을 때
땅속에 심은 개가 흰 수국으로 필 때, 인간은 기형의 바닷바람, 얼음나무 숲을 쓰러뜨려도 그칠 수 없는 눈물이 갈비뼈에 진주알로 박혀 있다는 생각, 그것을 꺼내고 싶다는 생각. 내가 태어났을 때 세상의 절반은 전염병에 눈이 없어진 불구로 가득했다. 창밖 자목련이 바람을 비틀고, 빛이 들지 않는 미래 사랑의 먼 누나들은 서로의 눈곱을 대어주고, 나는 까치발을 들고 귀 속에 붙은 천사들을 창밖으로 털었다. 멍. 아버지에게 처음으로 따귀를 맞았다. 맨발로 집을 뛰쳐나왔다. 넝쿨이 웅장한 성당은 멍든 것들로 가득 차 있었다. 떨어진 포도 아래는 천사의 날개가 들어있을지도 몰라 맨발로 밟았다. 자줏빛 혈관을, 첨탑 사이로 빠져나가는 구름과 그늘에 접힌 종소리를, 멍든 뺨을 어루만졌다. 발목으로부터 터지는 울분, 어둠에도 무게가 있다는데, 발자국을 내버린 까마귀의 허공, 슬쩍 날개 대신 다리를 내민 천사의 오후. 천사들이 가져가는 몫은 포도의 주검과 시간 사이. 양손으로 한 움큼 포도알을 담아 천사에게 내밀었다. 무질서하게 열리는 마음. 포도알을 입안에 넣으면 감돌다 마는 천사의 맛. 바닥에 숨이 붙어있는 포도알이나 영혼이나 모두 썩고 나면 그만인데, 뒤로 물러서는 천사의 침묵. 미사를 마친 사람들이 알약처럼 쏟아져 나왔다. 정적 속에 숨어있는 포도씨, 멍울을 깁다 보랏빛이 얕게 잡히는 멍의 끝. 더 이상 오를 곳 없는 햇빛에 구부러지는 포도 넝쿨들. 소라 일기. 수초의 질감이 잠긴 하늘, 해변에서 소라를 주었다. 몇 시간째 소라는 나올 수 없다. 기차역 차단기 앞에서 나는 놀라 뒷걸음치고 소라를 놓쳤다. 새들은 나만 빼고 어디로 다 데려가는지. 처음부터 혼자는 그렇게 탄생했을지도. 슬픔은 오른쪽이야. 기억을 나사처럼 돌리다가 더 이상 돌아가지 않는 오른쪽이야. 돌아갈 집이 없는 소라에게 속삭였다. 귀와 뿔. 눈 내린 숲을 걸었다. 쓰러진 천사 위로 새들이 몰려들었다. 나는 천사를 등에 업고 집으로 데려와 천사를 씻겼다. 날개에는 작은 귀가 빛나고 있었다. 나는 귀를 훔쳤다. 귀를 달빛에 비췄고 나는 천사에게 말을 배웠다.
두 귀, 두 개의 깃. 인간의 귀는 언제부터 천사의 말을 잊었을까? 아무것도 들리지 않는 순간과 타들어가는 귀는 깃을 달아주러 오는 밤의 배려. 인간의 안으로만 자라는 귀는 끝이 둥근 칼날, 되돌려주지 않는 신의 목소리. 불로 맺혔다가 어둠으로 눈을 뜨는 안. 인간에게만 닫혀있고 새와 구름에게 열려있다. 목소리를 들으려 할 때 귓과 귀에 맴도는 날개짓은 인간과 천사의 사이 끼어드는 빛의 귀. 불이 매달려 있다고 말하면, 귓불을 불이라고 말하면, 두 귀, 두 개의 뿔. 여백. 기억은 나를 뒤집어 놓는 빈집. 머리 위로 철새는 세상을 딛고 여백은 죽거나 사라진다. 눈이 오는 소리를 또각또각 발음했다. 일정하지만 오차가 난무하는 곳. 겨울은 점점 깊어지고 구름은 어디까지 우리의 눈을 가리고 가나. 겨울이 수평 속으로 사라진다. 너는 새를 보면 가렵다고 했다. 그건 새들의 여백일까? 텅 빈 겨울은 밥 짓는 냄새가 난다. 부러진 눈송이는 여백을 지우고 있다. 잘못된 것을 봐도 서글퍼지지 않기로 했다. 나는 보이지 않는다. 새가 오듯 네가 온다. 요리 주사위. 두 눈은 울기 위해 만들어졌지. 인간은 가장 말랑한 슬픔을 가지고 있어서 아무리 돌려도 주사위에 검은 눈이 하나밖에 나오지 않는 두 개의 눈동자 또는 칠. 죽은 이들을 가질 수 있다는 것도 내겐 운. 슬픔을 가진다는 것 또한 인간이 되기 위한 경우의 수. 천사는 생각해. 마음껏 울어도 돼. 그래도 돼. 얼마나 많은 슬픔을 깨뜨려야 사람이 인간이 될까? 깨질 듯 굴러갈 듯 천사들이 사람을 줍고 있다. 슬픔을 들키면 슬픔이 아니듯이 용서할 수 없는 것들을 알게 될 때 어둠 속에 손을 담그면 출렁이는 두 눈. 검은 오늘 아래 겨울이 가능해진 밤. 도로에 납작 엎드린 고양이 속에서 정막을 뚫고 밤에서 밤을 기우는 무음. 나는 흐릅니다. 겨울 속에서 새들은 물빛 열매를 물어 날아오르고 작은 세계가 몰락하는 장면 속을
나는 흐릅니다. 풀잎이 떨어뜨리는 어둠의 매듭이 귀와 눈을 먹먹하게 묶고 돌과 층층이 쌓이는 낮과 밤으로부터 이야기하자면 죽음은 함께할 수 없는 것. 그러니 각자의 슬픔으로 구여있는 웅덩이와 그림자일 뿐입니다. 묘 앞에서 머뭇거리는 것이 있다면 밭갓에 닿는 비문, 발소리를 듣는 동안 괄호를 치는 묵음은 그들이 죽인 밤을 기록하는 서, 그림자는 순간 쏟아지는 밤의 껍질, 우리를 눕히는 정적입니다. 흐르지 않는 것이 있다면 나의 죄와 형벌, 지우고 싶은 묘비명 같은 것이나 수렵은 시작되었고 검은 고요로 누워 흘러갈 뿐입니다. 간밤의 꿈을 모두 기억할 수 없듯이 용서할 수 있는 것들도 다시 태어날 수 없듯이 용서되지 않는 것은 나의 저편을 듣는 신입니까? 잘못을 들키면 잘못이 되고 슬픔을 들키면 슬픔이 아니듯이 용서할 수 없는 것들로 나는 흘러갑니다. 검은 물 속에서, 검은 나무들에서 검은 얼굴을 하고 누가 더 슬픔을 오래도록 참을 수 있는지 나는 흐릅니까? 누운 것들로 흘러야 합니까? 해감, 너에게 소라의 슬픔을 꺼내 보여준다. 껍데기 속 개 한 마리, 몇 겁의 시간을 출렁이며 물숨이 다 보이는 마음 같은 거, 손을 대면 움츠리는 비밀. 소라는 집이 아니다. 그 안에는 소라 하나만 있다. 귀를 대어보면 혼자 웅크린 사람, 아침을 먹고 청소를 하고 허밍을 하다가 혼자 누워 괜찮아. 믿고 싶지, 나를 벗고 간 소라를. 귀와 눈이 없는 소라가 되는 것을. 투명한 발이 달린 속삭임, 마지막으로 삼키는 물그림자는 금세 마르는 오후의 빛. 몇 사람이 집을 찾아 소라를 뒤적였다. 해설. 말할 수 없는 슬픔에서 말할 수밖에 없는 슬픔으로. 김원. 정현우의 시에는 유독 슬픔이란 단어가 많이 나온다. 원통한 일을 겪거나 불쌍한 일을 보고 마음이 아프고 괴롭다 라는 뜻을 담고 있는 슬프다가 명사화된 것이 슬픔이라면 이런 사전적인 의미에 더해 슬픔의 의미를 새롭게 다지거나 또 넓히는 일 또한 시인의 몫일 것이다. 그렇다면 정현우 시에 자주 등장하는 슬픔은 과연 어떤 슬픔일까? 어떤 다른 의미를 품고 있는 슬픔일까? 이런 질문을 동반하면서 슬픔이 등장하는 장면을 본다. 간밤의 슬픔을, 간밤의 꿈을 모두 기억할 수 없듯이 용서할 수 있는 것들도 다시 태어날 수 없듯이 용서되지 않는 것은 나의 저편을 듣는 신입니까? 잘못을 들키면 잘못이 되고 슬픔을 들키면 슬픔이 아니듯이
용서할 수 없는 것들로 나는 흘러갑니다. 검은 물 속에서, 검은 나무들에서, 검은 얼굴을 하고 누가 더 슬픔을 오래도록 참을 수 있는지, 일몰로 차들이 달려가는 밤, 나는 흐릅니까? 누운 것들로 흘러야 합니까? 슬픔을 들키면 슬픔이 아니듯이, 간밤의 꿈을 모두 기억할 수 없는 것과 마찬가지로 용서가 가능한 것도 또 용서가 불가능한 것도 모두 현실 너머의 일로 여기는 시선이 우선 눈에 띈다. 용서가 가능한 것은 재생될 수 없는 것으로, 또 용서가 불가능한 것은 신의 영역으로 넘겨버려야 하는 화자의 태도는, 그 태도는 충분히 읽히는데, 이러한 태도를 불러일으키게 된 용서의 대상은 밝혀놓지 않았다. 용서의 대상이 무엇인지는 인용한 부분뿐만 아니라 시의 전문을 통해서도 확인되지 않는다. 다만 용서를 둘러싼 부정적인 심리가 강물처럼 흘러가면서 불어나고 있는 것만큼은 확인된다. 용서의 대상과 관련되는 것으로 짐작되는 슬픔도 실제가 불분명하기는 마찬가지다. 잘못을 들키면 잘못이 되고 슬픔을 들키면 슬픔이 아니듯이 라는 표현에서 드러나는 순간 사라지거나 부정되는 슬픔의 존재 조건만 간신히 확인될 뿐이다. 저 말대로라면 슬픔은 드러날 수 없는 성질의 것이지만 한편으로는 함부로 들켜서도 안 되고 표현되어서도 안 되는 무엇으로 읽힌다. 들키지도 드러내지도 않아야 하는 것이 슬픔이라면 그와 같은 성격의 슬픔은 내면으로 침전되는 방식으로 표출되는 그런 양상을 보일 수밖에 없다. 말하자면 검은 물 속에서, 검은 나무들에서 검은 얼굴을 하고 오래 참아야 하는 성질의 것, 그것이 위시의 슬픔이자 정윤우 씨의 슬픔을 이루는 면면이라고 한다면 질문은 다시 제기된다. 어떤 슬픔이기에 저토록 어둡고 컴컴한 내면으로 침전되는 말을 할 수밖에 없는 것일까? 안으로 침전되는 말이 침묵에 가까운 검은색을 띨수록 살펴보아야 하는 것은 슬픔의 얼굴이고 표정일 것이다. 침묵하는 와중에도 언뜻언뜻 드러나는 표정에서 슬픔의 연원과 색깔을 짚어보는 방식으로 정현우의 첫 시집을 읽어나가고자 한다. 눈 내린 숲을 걸었다. 쓰러진 천사 위로 새들이 몰려들었다. 나는 천사를 등에 업고 집으로 데려와 천사를 씻겼다. 날개에는 작은 귀가 빛나고 있었다. 나는 귀를 훔쳤다. 귀를 달빛에 비췄고 나는 천사에게 말을 배웠다. 두 귀, 두 개의 깃. 인간의 귀는 언제부터 천사의 말을 잊었을까? 목소리를 들으려 할 때 귓바퀴를 맴도는 날개짓은 인간과 천사의 사이, 끼어드는 빛의 귀. 불이 매달려 있다고 말하면, 귓불을 뿔이라고 말하면, 두 귀, 두 개의 뿔. 귀로 표상되는 소용돌이의 내부가 기원을 향한다면 소용돌이처럼 생긴 귀의 외부에는 천사가 있다.
그런데 눈 내린 숲에 쓰러진 천사를 데려와서 보니 천사의 날개에도 작은 귀가 달려 있다. 날개와 귀가 연결되는 장면 다음에 나란히 등장하는 두 귀와 두 개의 깃은 의미상으로도 발음상으로도 자연스럽게 호응한다. 또한 귀뿔에서 뿔은 뿔로 발음되므로 두 귀와 두 개의 뿔 역시 자연스러운 대꾸를 보인다. 천사의 날개는 귀와 같다 에서 비롯된 깃과 뿔은 앞서 세상의 논리를 받아들이되 순순히 받아들일 수 없었던 화자의 귀가 유일하게 받아들이고 싶은 사물이기도 하다. 여기서 깃을 비상의 이미지로, 뿔을 저항의 이미지로 다시 받는다면 결과적으로 귀를 통해서 이 시에서 표출하고자 하는 욕망은 비상과 저항으로 집약된다. 세상의 언어를 일방적으로 수렴해야 하는 귀가 혹은 세상의 논리에 일방적으로 순응해야 하는 귀가 비상과 저항의 창구로 변신하는 이 대목에서 현실에서 가장 억압받는 부분이 환상에서 가장 눈부시게 돌출되는 지점으로 화하는 광경을 재차 확인할 수 있다. 비상하면서 자유롭고 싶고 저항하면서 이탈하고 싶은 욕망을 바닥에 깔고 있는 정윤우 씨의 환상은 모든 슬픔을 한꺼번에 울 수는 없나 라고 끊임없이 되묻는 자의 슬픔에 기반한다. 그것은 세상의 어떤 언어와 체계로도 설명될 길이 없는 자의 슬픔이기도 할 것이다. 설명될 수 없으므로 안으로는 자신의 기원을 묻고 밖으로는 자신의 천사를 찾는 자가 몸부림치듯 소용돌이를 일으키며 발생하는 언어. 말하자면 보이지 않는 자신의 뿌리를 상상하는 언어이면서 들리지 않는 천사의 말을 기억하려는 언어의 소용돌이. 그것이 어쩌면 정윤우 씨의 지극한 현실이자 궁극적인 슬픔의 표정일 것이다. 말할 수 없는 슬픔에서 말할 수밖에 없는 슬픔으로, 말할 수 없으면 보여줄 수밖에 없는 표정으로 묵묵히 슬픔을 새기고 있는 자의 얼굴. 슬픔으로 괴로워하는 얼굴이면서 슬픔으로 견디고 있는 그 얼굴이 시집을 덮으면서 마지막에 남는 인상이자 잔상이자 지울 수 없는 자화상이라는 말을 덧붙여둔다. 빛의 타락. 기억난다. 부스러지는 빛들이 먼지처럼 앉은 것. 혼자 누우면 가득 공간이 차는 방. 움직일 때마다 삐걱하는 소리들. 꽃을 매단 채 죽은 선인장. 열리지 않는 그 유리창. 시침이 돌지 않는 뻐꾸기 시계. 손을 뻗으면 닿는 천장에는 작은 거울이 달려 있었는데 반쯤 금이 간 거울을 하루 종일 보고 있는 걸 좋아했다. 천장에 맺힌 나의 얼굴이 때론 다른 사람의 얼굴 같았다. 이고 말은 볼품이 없는. 아픈 아버지를 간호하기 위해 엄마는 자주 집을 비웠고 나는 끼니를 자주 걸렀다. 엄마가 병원에서 돌아오지 않는 날에는 다락방에 들어가 생라면을 부셔 먹었다. 창밖 고드름이 다락을 가릴 정도로 크게 자라면 굶주린 배를 움켜쥐며 눈의 여왕을 읽고 또 읽었다. 동쪽으로 나 있는 창밖에서 눈의 여왕이 얼음마차를 끌고 나를 데리러 와줄 것만 같았다.
거대한 거울 앞에서 혼자 슬퍼지는 것이 나쁘지는 않았다. 가난과 눈 속에 남겨진 겨울의 벼랑 끝에서 나는 자주 웅크려 있었다. 살아있다는 것은 자주 울컥하게 되는 것, 자주 뭉클해지는 것임을 너무 어린 나이에 알았다. 사랑을 배울 수 있다면 토요일마다 초등학교 정문 앞에는 병아리를 파는 아주머니가 오셨다. 병아리를 키우고 싶은 마음이 굴뚝 같았지만 쪼그려 앉아 보송한 병아리들의 궁둥이를 톡톡 만지기만 했다. 20마리 정도의 병아리들이 거의 다 팔리고 굉장히 약해 보이는 병아리가 남았다. 고개를 숙이고 있는 그 병아리에게 눈을 뗄 수가 없었다. 어디가 저렇게 아픈 거지? 우두커니 병아리를 보고 있는데 아주머니가 나더러 얘는 곧 죽을 것 같으니 가져가서 키울 거면 키우라며 떠밀던 내 품에 안겨주었다. 병아리를 바카스 박스 안에 넣고 데려오면서 많은 생각을 했다. 닭으로 키운다면 달걀을 낳아 그나마 우리 집에 작은 보탬이 될 거라는 생각과 간혹 황금 달걀이라도 낳아줄지 모른다는 엉뚱한 상상. 암 환자에게 달걀이 좋다고 엄마에게 들은 것 같기도 한데 아버지를 위해서 건강한 달걀을 낳아주기를 바라면서 집에 도착하자마자 백과사전에서 병아리에 관해 찾기 시작했다. 병아리는 따뜻한 체온을 유지해야 합니다. 라는 말에 방바닥을 데우려고 보일러의 온도를 높였다. 그날 아침은 엄마가 아버지의 항암 치료를 위해 병원에 갔기 때문에 집에 아무도 없는 날이었다. 온도를 너무 높이는 바람에 찜질방이 되어버린 집에서 땀을 뻘뻘 흘리며 밤을 보냈다. 병아리에게 계란 요정이라고 이름을 붙여주고 어떻게 하면 건강하게 키울 수 있을지 그 생각만 했다. 집에만 있는 병아리가 답답하지는 않을까? 집 밖의 풍경이 궁금하지는 않을까? 나무 상자 안에 병아리를 넣고 무작정 놀이터로 향했다. 모래 위에 올려두니 모래도 잘 쪼아 먹고 개미들도 잘 쪼았다. 모래 위에 계란 요정이 찍어 놓은 새 발자국을 처음 봤다. 저녁놀이 내리기까지 반짝거리는 모래알과 발자국을 보면서 놀았다. 갑자기 소나기가 내리기 시작해 나는 허둥지둥 병아리를 안고 집으로 달렸다. 비에 온몸이 흠뻑 젖었고 너무 빨리 달리는 탓에 흙 웅덩이 속에서 병아리와 함께 굴렀다. 나무로 된 병아리 집은 산산조각이 났고 나는 엉망진창이 되었다. 팔이 상처로 다 까진 채 울었다. 비를 많이 맞은 후유증 탓이었을까? 결국 병아리는 죽었다. 병아리는 내게 사랑을 가르쳐 주었다. 사랑은 배우는 것이 아니라 그 존재의 웅덩이 속으로 몸을 던지는 것. 물속에서 수면 위로 떨어지는 낙엽을 올려다보는 것. 그리고 함께 휘청해보는 것이라고. 사랑하는 방법을 알았다면 고요히 그 존재를 다치지 않게 안아볼 수 있었을까? 그러면 사랑을 주는 기분이 조금 더 오래 지속되었을지도 모른다. 결국 사랑은 알게 되는 것일 뿐, 사랑은 예습할 수 있는 것이 아니니까. 정미수족관. 토요일 수업이 끝나면 터미널 맞은편에 있는 정미수족관으로 향했다. 흔들리는 수초 사이로 구피의 지느러미를 멍하니 보면서 대서양을 건너는 인어를 상상했다.
수족관 안에 들어서면 아주머니와 휠체어를 타고 있는 정미가 손님들을 맞아주었다. 방 안에는 술에 골아있는 아저씨가 누워 있었다. 정미는 정말 친절했다. 구경하는 물고기들의 특징과 성격을 하나도 빠뜨리지 않고 알려주었고, 가끔 열대어 먹이를 사면 뭐 하나라도 더 챙겨주었다. 다양한 물고기들의 이름을 나누며 우리는 빠르게 가까워졌다. 엔젤피쉬? 이 물고기는 정말 날개 같다. 그렇지? 천사의 날개 한쪽을 펼친 것 같기도 하고. 물속에 사는 천사네? 천사가 물속에 산다면 그건 인어겠지. 나는 정미 옆에 쭈그리고 앉아 물고기의 이름부터 수초들의 이름까지 천천히 불러보았다. 와, 정말 이름이 없는 것이 없네. 너 있잖아. 이름을 불러준다는 게 어떤 의미인지 알아? 더 많이 기억하라는 거? 잊지 말라고 자주 불러주는 거야. 우리 아빠도 자꾸 이름을 잊어버리거든. 그래서 자꾸 불러줘야 해. 정미야, 힘들지 않아? 정미는 고개를 숙이며 말을 끊었다. 나는 왜 정미고 너는 왜 현우일까? 갑자기 무슨 말이야? 있지, 내가 바다에 살 수 있다면 뭐라고 불릴까? 바다에 산다고? 가만히 있는 산호초나 수초도 좋겠지. 아니다, 해녀가 좋을까? 정미야, 멋지게 인어 정도는 돼야지. 푸른색, 붉은색 조명이 드문드문 있는 수족관 아래서 나는 정미의 눈동자 색깔을 언뜻 보았다. 석류알보다 더 붉고 금붕어의 날개보다 투명한 인어의 지느러미 색깔 같았다. 아니야. 인어도 다리가 없잖아. 정미의 대답에 나는 아무 말도 하지 못했다. 벚꽃잎이 두꺼워지는 봄날, 정미는 내게 편지 하나를 남기고 떠났다. 기뻤어. 나에게도 친구가 있다는 게. 붙잡고 있던 걸 놓아야 한다는 건 언제나 버거운 일이겠지. 그런 마음은 나의 손금 사이로 은빛 물고기가 빠져나가는 일과 같아 미끄러지는 느낌이 들었다. 고독이나 외로움 같은 감정들도 비슷한 걸까? 너는 푸른 바다 깊은 곳까지 내려가 문어들에게 이름을 지어주고 있을까? 대서양을 가로지르는 아름다운 푸른빛에 인어가 되었을까? 사랑의 뒷면. 정미와 다른 친구와 함께 셋이서 참외서리를 했다. 나는 뒤에서 정미의 삐그덕거리는 휠체어를 밀었고, 다른 친구는 먼저 달려나갔다. 갑자기 내리는 비를 피해 참외가 있는 비닐하우스에 들어갔다. 참외들이 노랗게 부풀고 있었다. 저녁나절 배가 고파진 친구는 참외를 따먹자고 했다. 정미와 나는 눈이 휘둥그레졌다. 친구의 어깨에 손을 올리며 말했다. 야, 이건 남이 키운 거잖아. 도둑질이잖아. 여기 주인이 땅 팔아버리고 서울로 갔대. 여기저기 이미 다 찢어져 있잖아. 주인 없는 밭이라고. 나는 잠시 망설이다가 참외를 손에 들었다. 우리는 씻지도 않은 참외를 한 입씩 깨물면서 사랑과 증오에 대해 이야기를 나눴다. 친구는 새엄마에게 맞을 때마다 더 크게 울어버리면 덜 맞을 수 있다고 했고,
정민은 학교에 다니고 싶지 않다고 말하면 아빠가 좋아한다고 했다. 나는 누나와 엄마, 아버지랑 같이 외식을 나가서 돈가스를 썰어보는 것이 소원이라고 했다. 나는 평화로운 사랑이 궁금해졌다. 따끈한 크림 수프와 토스트가 있는 그런 화목한 저녁 풍경은 동화 속에서는 나오는 것이지, 나의 산타가 가난한 엄마나 아버지였다는 걸 알게 된 순간을 생각하면서 나는 바닥에 떨어진 참외들을 이리저리 마구 던졌다. 작은 씨앗들이 바닥에 왈칵하고 여름의 투명한 내장처럼 쏟아져 내렸다. 참외는 힘없이 샛노랗게 터져버렸다. 나의 아버지가 가진 슬픈 구멍처럼 보여서 나는 잠깐 무너져버린 한 사람의 마음을 생각했다. 정미가 망가진 휠체어에 앉아 말없이 참외를 주울 때마다 삐거덕 삐거덕 고철 부딪히는 소리가 났다. 참외를 입에 가져가는 장면을 보니 다락에 혼자 남겨져 무릎을 꿇고 있는 내 모습이 아른거렸다. 내가 가장 자신 있는 자세가 뭔지 알아? 무릎 꿇은 자세야. 아마 너보다 유연할걸? 정미에게 어떤 위로나 공감의 말을 하고 싶지가 않았다. 정미가 가지고 있는 서글픔을 배우고 싶지 않았고, 나보다 더 어려운 마음을 안고 사는 그런 정미를 동정의 눈으로 바라보고 싶지 않았다. 나는 흰색 운동화 뒤축으로 참외를 세게 밟았다. 옅은 빛의 알갱이들이 사방으로 튀었다. 사랑의 모양이 있다면 참외 같은 모양일까? 이왕 그럴 거면 문도 달아놓자. 창문이 없는 비닐하우스에는 여름빛이 꽉 차 있었고 빗줄기는 멈추지 않았다. 비닐 지붕 위로 고여드는 물웅덩이에 구멍을 내고 싶었다. 거둑해진 하늘, 땅거미들은 새처럼 한 손에 잡힐 것 같았다. 나는 입가에 끈적거리는 물기를 닦았다. 수많은 사랑의 모양에 대해 떠올렸다. 우리를 자꾸만 아프게 하는 것이 정말 사랑인지 아닌지 텅 빈 참외 속이 궁금해졌다. 사랑의 속에 무엇이 들어가 있는지 파내보고 싶었다. 내가 사랑하는 모든 것은 나보다 오래 살았으면 한다. 수야, 가끔 나는 내게 주어지는 것들을 알고 싶지 않았으면 하는 마음이 생겨. 나는 언제든 무너지고 싶어. 나를 넘어뜨리는 것들을, 터질 듯한 마음들을, 기울어진 가난을 내버려두고 싶거든. 나는 나를 엎드려 울게 하는 것들을 마주하고 싶지 않아. 울어도 괜찮아지지 않는 것들을 내가 무엇이라고 견딜 수 있겠어. 다시 태어난다면 나는 사람이 되고 싶지는 않아. 나의 고양이를, 가지고 싶어 몰래 훔쳐 타던 세발 자전거를, 동주의 시집을, 글썽거리던 너의 눈동자를, 알고 싶지 않은 마음을, 모든 슬픔을 외면하고 싶어. 그런 기억들 사이에서 멍하니 나는 서서 결국 죽어있는 것들 사이에서 서성거리고 맴돌다 갈 뿐. 나는 외로워지고 싶지 않아. 혼자가 된다는 사실을 잊고 또 잊어. 다시 선택하고 싶지 않은 것들 사이에서 나는 무엇을 해야 하는지. 내가 사랑하는 모든 것들은 나보다 오래 살았으면 해. 추억을 오래 견디는 사람이 패자가 되는 법칙이 있지. 바보 같다고 해도 나는 그 아픔들을 견뎌보고 싶어. 그건
울음으로 설명할 수 있는 마음일 거야. 잊지 말아야지. 모두 다. 천국이 있다는 거짓말을 믿기로 해. 네가 나에게로 다시 돌아올 수 없다는 걸 알았을 때 너는 옥상 난간에서 천사에게 물었겠지. 고단한 삶을 왜 내게 주었느냐고. 잠 못 이루는 날들이 많아지고 날 홀로 내버려 두고 사라지는 어둠들. 울고 싶다고, 죽고 싶다고 나한테 말하지 그랬어. 너에게 하고 싶은 말이 있어. 마음을 다해 슬퍼하면 된다고. 눈물이 나면 눈물이 난다고. 열심히 살지 않아도 된다고. 그렇게 말해도 된다고. 말해보려도 괜찮다고. 흰눈이 나리는 날에 너는 올 수 있는 거니. 자꾸만 기억하고 싶지 않은 것들로 나를 기록하는지, 우리가 머문 자리가 우연이었는지, 돌아갈 수 없는 시간이 기대면 천천히 알게 되는 것들이 있기는 한 건지. 수, 너는 나를 보며 말했지. 내가 이 세상에서 완전히 사라진다는 사실보다 그런 나를 보고 슬퍼할 엄마 얼굴을 떠올릴 때 더 슬퍼져. 그렇지만 여기에 남기고 가는 것은 슬픔뿐이라는 것을 오랫동안 생각해 봤어. 수, 한 번의 삶이 더 주어진다면 그때는 엄마의 얼굴을 한 번 더 기억해. 나는 사람들에게 뭘까? 존재의 이유를 묻지 않았으면 해. 왜 그랬니? 아무것도 묻지 말고 사랑해 주었으면 해. 다시 만날 수 있다면 말없이 다정히 나를 안아주었으면 해. 나는 두 눈을 감고 흰눈이 나리는 그날, 우리 다시 창백한 눈을 갖게 되는 날이 온다면 만질 수 있으니까, 안을 수 있으니까, 끝이 아니니까. 천국이 있다는 거짓말을 믿기로 해. 먼저가 잠시 눈을 붙이는 것으로 해. 그 겨울의 길. 함께 눈길을 걷는 그녀의 눈빛은 외로워 보였다. 머릿결이 겨울바람에 얼어서 그는 그녀의 목덜미에 흰 목도리를 둘러주었다. 사랑은 오리 풀린 햇살처럼 모르게 머물러 주는 것이라 생각했다. 한참 눈길을 걷다가 그녀는 말이 없어졌다. 그녀의 집 앞에서. 이제 그만 만나도 될 것 같아. 그래. 손을 놓았을 때 그는 서늘해진 손을 코트 주머니 속에 찔러 넣었다. 한마디에 쉽게 없어지는 말이라면 무얼 약속했는지, 무얼 했는지, 어떤 사랑을 했는지 중요한 건 아니란 생각이 들었다. 그는 결국 사랑이란 지나왔던 겨울길을 되짚어 제가 갔던 길을 다시 걸어보는 일이라고 몇 번이고 되뇌었다.
묘묘. 새끼 고양이를 다락방에 몰래 데려다 놓았다. 밤새도록 우는 탓에 아버지가 잠에서 깼다. 어디서 고양이 소리가 들려? 당장 갖다 버리고 와. 버리라는 말에 고양이를 다 쓴 물건처럼 버릴 수 있는가에 대해 한참 골똘히 생각했다. 차라리 마음 편히 그럼 좋지. 혼자 갸우뚱했다. 나는 고양이를 데리고 뒷산의 숲을 향했다. 폐허가 된 오두막 집에 들어갔다. 혼자 있기에 좋은 장소였다. 친구가 하나쯤 있는 것도 괜찮겠다는 생각을 했다. 주워 박스로 집을 만들어주고 옆에는 뜰에 피어있는 개망초와 제비꽃을 꺾어 말려두었다. 고양이 이름은 묘묘. 별 생각 없이 지었다. 묘묘와 함께 있으면 저녁이 금방 찾아왔다. 묘묘는 자라면서 가끔씩 양말을 주워왔다. 양말의 정체가 궁금했지만 대수롭지 않게 생각했다. 비가 내릴 때, 폭설이 올 때, 온 세상이 녹아내릴 것 같은 더위로 가득 차 있을 때, 묘묘는 말없이 내 곁을 지켰다. 늦은 여름 오후, 지난 눈화장을 한 주인 집 아줌마는 양말이 자꾸 없어진다며 우리 엄마를 흘겨보았다. 주인 집 아들은 나와 나쁜 사이는 아니었지만 가끔 아이들의 물건을 마음대로 쓰는 아이였다. 오두막 근처에 널려있던 색색의 양말들의 정체가 묘묘의 도둑질이었다니 뜨끔하기도 했지만 통쾌했다. 옆집 무당 할머니가 마을 입구에 세워놓은 돌탑들을 묘묘가 무너뜨리는 것도 나만이 보았다. 외롭고 쓸쓸하고 슬플 때마다 묘묘는 항상 내 곁을 지켰다. 작은 것들에서 배우는 비밀. 나는 어릴 때 왕이었다. 개미들의 왕. 놀이터 가장자리 풀숲에는 유난히 개미가 많았다. 집에 아무도 없는 날에는 라면 부스러기를 들고 놀이터로 향했다. 라면 부스러기 하나면 종일 개미들과 놀 수 있었다. 라면 조각을 던져놓고 그네를 한 차례 타고 오면 금방 개미들이 몰려들었다. 옆집에 살던 여자아이는 시소를 타다가 땅에 떨어진 소나무 껍질을 씹어 먹거나 흙을 먹기도 했다. 나와 함께 놀던 개미 중에 죽어버린 녀석을 골라 먹기도 했다. 도대체 그런 것들을 왜 먹는 거야? 나의 질문에도 아랑곳하지 않고 열심히 놀던 아이였다. 여자아이가 집으로 돌아가고 나는 송진이 약간 묻어있는 소나무 껍질을 입속에 넣었다. 끈적이면서 솔향기가 나는 씹을수록 알 수 없는 맛. 흙도 주워 먹어보고 죽은 개미도 먹어보았다. 시큼하고 맛이 없었다. 지금도 길 위에 지렁이들을 지나치지 못하고 혹여나 개미나 달팽이들을 밟진 않았는지 아래를 보며 걷는다. 그렇게 작은 것들에서 시를 배운다. 달팽이들이 꾸는 꿈은 정말 미로와 닮아 있을까? 개미들을 보면 나의 머리 위에 왕처럼 잠자리 날개로 만든 왕관을 쓰고 싶고 소나무에 송진을 떼어 깨진 달팽이의 집을 메워주고 싶다. 관조는 고요한 마음으로 사물이나 현상을 관찰하는 것, 미를 직접적으로 의식하는 것, 영원히 변하지 않는 진리를 비추어 보는 것, 시를 쓰고 사물을 관조하는 비밀을 개미와 소나무 껍질, 그리고 흙을 먹으며 얻었다니. 수천 년이 지나도 변하지 않은 것들이 있지. 소나무 껍질의 맛, 흙의 맛, 개미의 맛. 엄마, 쟤 흙 먹어.
그래, 내가 그 흙먹던 아이다. 성실한 슬픔. 슬픔을 잊는 방식이 더딘 사람도 있고 성실하게 슬픔을 비워내는 사람도 있다. 멀리서 걸어오는 너의 얼굴이 그립지 않고 첨벙이는 노래들이 이제 들리지 않을 때, 이토록 사소한 하나에 반응하고 더 이상 그 대상을 사랑할 수 없음을 알게 될 때, 있는 것 또한 아주 평범해진다. 나도 모르게 닳아버린 칫솔처럼 잊는다는 건 아주 평범하고 사소하게 휘어진 사랑. 사랑은 습관이 될 수 있으나 이별은 습관이 될 수 없으니, 그래서 잊는다는 건 성실하게 잃는 것. 우리는 묵묵히 흐른다. 아주 평범하고 성실히. 슬픔은 비 내리는 동사. 비 오는 날이면 나는 내가 살아있다는 사실과 흘러간다 라는 동사에 대해 생각하게 된다. 슬픔은 동사를 닮아 있다. 끝없이 움직이는 것. 지금 무엇을 해야 하는지 계속해서 흔들리게 만드는 것. 은빛의 사슬 안에서 끝없이 이어지는 것. 사슬의 시간이 여름 끝으로 닿을 때 나뭇잎에서 미끄러지는 빛. 빛으로 파는 마음을 배우고 싶고 흔들리는 수초에게 물속에서 가만히 있는 법을 배우고 싶다. 생의 기쁨은 발목에서 차오른 빗물을 그대로 맞는 것. 그래서 흘러가게 두는 것. 그래서 하찮기도 한 것. 발목 사이로 흘러나가는 순간에 비, 그리고 빛들. 비는 슬픔을 닮아 있다. 동그란 공처럼 튕겨지고 사람들은 그것을 줍는다. 그런 순간에 모두 공평하게 슬픔이 젖고 사라지고 흩어지고 흘러간다. 이 세상을 떠난 사람들이 물 위를 걷는 상상을 하곤 한다. 비와 슬픔으로 가득 찬 꿈의 공간으로 끝없이 함께 걷고 싶은. 도래의 시간. 수야, 내가 보고 느끼고 만지는 건 모두 살아있을 때 가능한 것이겠지. 한 시절을 함께하고 사랑하고 우리를 울게 했던 기억들은 쌓이고 쌓이는 돌의 조각. 마음이 마음을 이루다가 생기는 틈. 들어오는 은백색 씨앗들. 우리는 언젠가 헤어져야 한다는 걸 모르는 듯 살아. 왠지 모르게 영원한 것들이 아니라고 느껴질 때 어느새 다 꽃이 피어 나이가 들어버리게 되는 시간의 세례를 경험하는 인간들이니까. 우리가 살아있는 동안은 돌아오는 나무의 시간이었으면 좋겠어. 우연히 길을 가다가 마주칠 수 있는 느티나무의 푸른 열매들의 시간이었으면 좋겠어. 돌아보면 그리운 날들이 모두 잊히지 않았으면 좋겠어. 먼 계절을 먼저 달려간 너에게 미안해지지 않게 지나가다 차버린 돌멩이였으면 좋겠어. 아무렇지 않은 척 툭 놓아두는 것만이라면 좋겠어. 누군가 와서 그렇게 살아도 된다고 아무도 보지 않는 곳에 어디로든 굴러다녀도 된다고 그랬으면 좋겠어.